ខ្ញុំឃើញឈឺចាប់កូនខ្មែរឃើញកូនខ្មែរយើងគាត់អត់ហ៊ានក្រោកឈរដើម្បីតវ៉ានៃការរស់រានរបស់ខ្លួនឬក៏មិនហ៊ានក្រោកឈរដើម្បីសិទ្ធិនៃការរស់រានឬការអត់ឃ្លានបាទស្មើណាទៅកូនខ្មែរយើងនឹងភ្ញាក់ខ្លួនបងប្អូនបាទខានឡាយយួរបងប្អូនមិនសូវមានពេលវេលាបាទឥឡូវហ្នឹងសុំឡាយម្ដងបាទសុំឡាយនិយាយពីរឿងពលរដ្ឋគេនឹងពលរដ្ឋខ្មែរគឺមានការខុសគ្នាឆ្ងាយមែនទែនបងប្អូនមានការខុសគ្នាឆ្ងាយនៅការរស់រៀនរបស់ពលរដ្ឋគេមិនដែលដេកខ្ចីដង្ហើមអ្នកណាដកប៉ុន្តែយើងងាកមកមើលពលរដ្ឋខ្មែរយើងវិញបែរជានាំគ្នាដេកនឹងដីខ្ចីដង្ហើមគេដកមិនហ៊ានក្រោកឈរដើម្បីធ្វើការតវ៉ាដើម្បីសិទ្ធិនៃការរស់រៀនជីវិតរបស់ខ្លួនបាទនេះដែលនៃភាពឈឺចាប់របស់បងប្អូនមួយចំនួនដែលគាត់មើលឃើញថាកូនខ្មែរហេតុអីបានជាគាត់នាំគ្នាដេកដើម្បីខ្ចីដង្ហើមគេដកមិនហ៊ានពុះពៀមិនហ៊ានក្រោកមិនហ៊ានរើបំរាស់ដើម្បីជីវិតរបស់ខ្លួនដើម្បីកាពះខ្លួនបាទគ្រាន់តែជាជីវិតរបស់ខ្លួននិងកាពះរបស់ខ្លួនក៏កូនខ្មែរយើងគាត់ដូចអត់មានភ្ញាក់រលឹកដឹងខ្លួនអ្វីសោះមួយថ្ងៃមួយថ្ងៃសង្ឃឹមនឹងខ្ចីដង្ហើមគេដកខ្ញុំនិយាយនេះគឺជាការដោះតឿនដល់ពលរដ្ឋខ្មែរដល់យុវជនខ្មែរដល់ជនជាតិខ្មែរទាំងអស់យើងរស់នៅមានប្រទេសមានឋានៈដឹកនាំត្រឹមត្រូវបាទហេតុអីបានជាយើងគ្មានសិទ្ធិនៃការតវ៉ាសិទ្ធិនៃការរស់រៀនសិទ្ធិនៃការប្រកបនៅការងារអ្វីផ្សេងផ្សេងបាទណាឋិតនៅលើតែបុគ្គលម្នាក់ដែលជាអ្នកកំណត់ទៅវិញប្រទេសជាតិគឺជាប្រទេសរបស់ពលរដ្ឋខ្មែរយើងទាំងមូលដូច្នេះពលរដ្ឋខ្មែរយើងគាត់មានសិទ្ធិនៅក្នុងការចូលរួមបាទគាត់មានកាតព្វកិច្ចនៅក្នុងការចូលរួមដើម្បីកសាងជាតិមាតុភូមិដើម្បីរកនៅការរស់រៀនរបស់ពួកគាត់ឲ្យមានសេរីភាពមានភាពនៅក្នុងការតវ៉ាទៅដល់រដ្ឋាភិបាលដល់ប្រមុខរដ្ឋាភិបាលកំពុងតែដឹកនាំបច្ចុប្បន្នឲ្យគាត់ទទួលខុសត្រូវចំពោះបញ្ហាពលរដ្ឋរបស់ខ្លួនខ្ញុំមើលឃើញនៅក្នុងការដែលពលរដ្ឋរបស់ខ្លួនចំណាត់ស្រុកធ្វើការនៅប្រទេសសៀមប្រទេសថៃបាទពេលអាការដែលយើងខ្ចីដង្ហើមគេដកមិនងាយស្រួលទេបងប្អូនប្រជាពលរដ្ឋបាទមិនមានងាយស្រួលដូចអ្វីដែលយើងគិតទេណាពេលប្រទេសគេជួបបញ្ហាពេលសេដ្ឋកិច្ចគេធ្លាក់ដុនដាបបាទពួកយើងនាំគ្នារត់ទៅស្រុកកំណើតពេលប្រទេសគេសុខស្រួលនាំគ្នារត់មកប្រទេសគេអានេះហើយគឺជាសំណេរដែលខ្ញុំនិយាយថាពលរដ្ឋខ្មែរយើងកំពុងតែខ្ចីដង្ហើមគេដកសួរថាប្រទេសកម្ពុជាយើងមានជាប្រទេសទេឬមួយយើងអត់មានប្រទេសទេមានឈ្មោះថាខ្មែរប៉ុន្តែអត់ប្រទេសប្រទេសកម្ពុជាយើងមានឋានៈដឹកនាំទេបាទឬមួយយើងមានតែប្រទេសកម្ពុជាមានតែពលរដ្ឋគ្មានឋានៈដឹកនាំហេតុអីយើងត្រូវខ្ចីដង្ហើមគេដកទៅវិញបងប្អូនបាទនេះមកពីពលរដ្ឋខ្លួនយើងនឹងគាត់ខ្វះការក្រោកឈរដើម្បីធ្វើការទៀមទាបាទដើម្បីជំរុញឲ្យរដ្ឋាភិបាលគាត់ទទួលខុសត្រូវចំពោះបញ្ហាការងារឬក៏ប្រាក់ខែសមរម្យជូនចំពោះពួកគាត់បាទអានឹងយើងគោប្រទោសទៅលើរដ្ឋាភិបាលឬមួយយើងគោតែប្រ
ลุ่นไอ้มองโอนไปเชียบรอดบากูแต่ประตูคลุ่นไอ้ยิงเต้าประตูคลุ่นไอ้มองโอนยิงมอไปยิงนะมันเนี่ยมันเนี่ยน้องคนเนี่ยร้องเงยกันตายสะจัดได้หนึ่งได้บ่านะสะจัดได้สะจัดใส่ยุ่มเอากี่ชุยขมิ้นน่ะนะกี่อาชุยยืงบ้านได้เกล้าไปยืงตั้งออกคนเนี่ยหนึ่งไอ้ได้ยืงเต้าแต่เกล้าชัวร์หลังบ่าดำไปชุยคลุนไอ้เกล้าชัวร์ชุยคลุนไอ้นั่นคือชุกเกราะดอยระเบียบนาปุยยืงมีนถนัดเดินนอมได้เชื่อดำนางอ้อยปุยยืงบ่ายืงเต้าแต่ดัดตื่นนะดัดตื่นรัฐาพิบาลนั่งอ้อยปุกดตูลชกลยืงเชื่อปูรอดสวัสดิ์โรคกลางเยี่ยสวัสดิ์โรคประคายจุนอปุยยืงใบเชื่อบองพระโอนมวยจุ่มนุนนอมเขียนเดตเต้าบองพระโอนคลาดยำลือถาบองโอนมูจุมนูนกวดประเซคอมมันมอทามบองไอ้ในใจบานเจตันในใจปันไตยืงมันอาเถื่อไว้บานเต้บ่ามันอาเถื่อไว้บานเต้จำพวกได้บองโอนคลาดจำหน่อยนึงอ่ะเวียเถื่อเอาเกินนึงอ่ะเวียกันแต่สบายจัดนกน้องกาได้กี่กลุ่มเรียมมาลือยืงบ่ากลุ่มเอาเกินนะกลุ่มเอาเกจับมวยกับเรียมมารวยบองพอนบ้ากับออยกีจับมวยกับเรียมมารวยบองพอนกูเงี่ยมือปฏิจิตค้างอ่ะเกมเหมือนได้ใจดังห้ามหน้าหน้าดอกดูดปูรถขมายได้บ้าก่อนได้ปฏิกิร่วงปีกาต้นนักกรรมในภายในเศรษฐกิจจุ่มนูนจัดสปรัมหมู่ตุ่มหนึ่งบ้าปฏิไทยร่วงต้นนักกรรมจุ่มนูนจัดสปรัมหมู่ตุ่มหนึ่งปวดกีสายวงกระชัวล่างทือปาตกรรมดึงบ่าดับใบเตรียมเตี้ยเอารถทำอยู่บ้านลังทือกาจอจ่าดอกสายเอากีพัดดอลบ่าสึกในกานวมเจนประหลัดพอลบอกกีได้ทุลวงเมียนบ่านั่นคือประเทศไทยนะประเทศไทยเศรษฐกิจนครประเทศไทยกบงได้ทะเลดอนดาบปวดกีกระพึ่งดับใบต่อว่าฟื้นมหาปาตกรรมบ่าเกออดกุยจำใจดังเฮิมปฏินามาดอดิบ่าอดจำกุยดิรนิลได้มือตะบิเชียวปรวดขมายวิตเนียนะมองโอนวิตเนียนะฟื้นบาปคลุนเองมาปรวดขมายยังฟื้นบาปคลุนเองยืงเมียนสุดยืงเมียนกระตับปากเก่งเนี่ยนกนองกาชื่อรุษนาเดินนุ่มนกนองกาได้ยืงพลับดูธนาเดินนุ่มเวียจีกระตับปากกระเราบองโอนไปจีบรวดเนี่ยประสันไปยืงมือคืนถาถนัดเดินนวมนึงจีถนัดเดินนวมได้อาสมัติเพียบนกนองกาเดินนวมนกเนียมยืงได้จีบรวดเมียนตูเนี่ยตีเมียนกระตับปากกระนกนองกาพลัดพัดโดถนัดเดินนวมตุ๊กเหมือนต้นกรุบอนัดหรือเหมือนกรุบอนัดกระไรยืงเมียนสุดดำใบทือกาต่อว่าเตี๋ยเตี๋ยไอรวดทำอยู่บาลนึงแก่ปัญหาโนจมหนึ่งไอ้รถทำยาบาลนั่งดอสไลน์นอปัญหาได้กระโปรงนักการเล่าจุ่มพวกมุกประชันเบอร์รถทำยาบาลนั่งอาสมัติเพียบนอขนมกาดอสไลน์เจ้ยึงฟื้นปาตกรรมหรือโกตกรรมโดยอาหึงซาดมใบตมเละในยุโรปทำมันไตรนั่งต่อบ้าตมเละต่อนี่คือเชื่อกระตับปากกันจะระบบปูรถขมายนี่คือเชื่อกระตับปากกันจะระบบปูรถตูเตียงสกอลูกปกติมุ้ยมุ้ยสตาจิปติได้กันในฤทธิ์ที่เจอทบไตสิไรบุหปะยังการอาสมัติเพียบในการเดินนวมระบบรถทับิบาลเลยบุยดมุ้ยปูรถมีสัตว์เกาะชัวดำใบเตรียมเตี้ยต่อว่าทุกโคตรกรรมปาตกรรมดำใบจุ่มรุ่นเอารถทับิบาลนั่งแก้ปัญหาเบอร์อาสมัติเพียบนครการแก้ปัญหาปูรถมีสัตว์ทุกโคตรกรรมเตรียมเตี้ยเอารถทับิบาลนั่งจ่อใจปีดมในเงี่ยมือปฏิจิตคางพ่อมองโอนไปเชื่อรถขมายนะเชื่อไปเซฟพัดดำพเนจรแต่เราบองโอนได้เชื่อปูละก็ปลกอขมายนะปลกอขมายได้วิ่งบ่มบัดรถเลื่องรถจอรถเลื่องรถจอบ้ากูแต่เบอร์เพเนมือพองตอชีวิตบ่ยืนลุ่มบ้าขนาดไหนลุ่มบ้าขนาดนะบ้าลุ่มบ้าปนนะเนี่ยเป็นปฏิกิจูปัญหาวิ่งกับวิ่งรถตกขมายบ้า
จุงการตกขมายให้รถทับบ้าขมายนึงเหมือนเอาปืนติดน้องเนี่ยเด็ดตามไปเด็ดตามใดหรือเนลหนึ่งใดอันนึงชีวิตปูรถขมายได้ยื่นกับปวงแต่ใจดังห้ามกี่ดอกชื่อจับปูละกอต่างหลายชื่อจับนะชื่อจับอ๋อปูลูได้ชื่อปูละกอต่างหลายเนี่ยลูกเมียนใบโดงชื่อเหมือนโน่เลยเมียนคู่ขบาลสำหรับกึศพิจารณาเลยบ่าหรือมวยออกปูลูกกึศกุยจำแต่ใจดังห้ามกี่ดอกมวยทั้งไงตัวมวยทั้งไงบ่ายืนเมียนใดเมียนจึงยืนเมียนพเนจรเมียนจีเมียนมดเมียนจมูกสำหรับดอกดังห้ามสำหรับฟื้นสำหรับนี่ยสำหรับต่อว่าแฮตไอบองโอนเหมือนฟื้นหรือมวยบองโอนได้เอาใดดังใบใช้ดังห้ามกี่ดอกอันนี้ให้ได้ปฏิจิตค้างกี่มือเงยถือลือปูรถขมายยืนกี่ห้าวท้าปูรถขมายขจิลจึงโอ้บ่าปูรถขมายขจิลจึงโอ้เมียนปฏิเมียนถนัดได้นวมหนึ่งกี่ได้เมียนปฏิหนึ่งกี่ได้ปัญไตนวมขี้เหมือนคอมกรังกรอชัวดมใบพลาปโดถนัดได้นวมหรือจื้อรือถนัดได้นวมได้เมียนสมัติเพียบจื้อรือได้นวมได้เมียนปราญญาจื้อรือถนัดได้นวมได้ปูกวัดกึดกู้อัมพีปูรถคลุนสวัสดิ์ดมใบโรคกลางเงี้ยจูนดอกบองโอนไปจีบรถพอดอประคายสมรมจูนดอกบองโอนจีบรถใบเชื่องกุยจำแต่ดังฮาร์มปฏิจิตคางดอกบ้าอันนั้นมาปีปูรถขมายยืงทื่อเอาปฏิจิตคางกี่มะเงยกี่มือเงยมาดอปูรถขมายยืงมาดอปฏิขมายยืงยังไปอัพเอาหนึ่งเกตยุคนั่งดำไล่ดอปฏิจิตยืงถึงสองติดปฏิกิอัดกึศโดยบองโอนมาอัดกึศโดยบองโอนปูรถขมายยืงเลยบ่าเมื่อไทยอ่ะเมื่อภูมิเนี้ยกี่ปาตกรรมตุกน้องกากรุธนาน้องกาสลับก็ได้กี่ต่อสู้ดำใบสุดใส่เพียบในการเรียนต่อสู้ดำใบกับเปียบอกกี้ต่อสู้ดำใบประแคกี้ต่อสู้ดำใบกลางเงียบบอกกี้กี้เหมือนพร้อมกี้เหมือนพร้อมเด็กดำใบใช้ดังห้ามเนี่ยน่าดอที่เมื่อปฏิกิจูกมรู้เมื่อปฏิกิจิตตัวยางของคนขมายทั้งหลายจะขมักลุนไอ้เนี่ยมาจะขมักลุนไอ้เนี่ยบองโอนเนี่ยได้ยืงกับปวงได้กินเชือกกี้ทัดเรากล้ามกากี้ประมาทมือเงยกี้มักเงยยืงยืงจะขมักกี้เนี่ยเมียนใบโดงเนี่ยเมียนใบโดงไอ้บองโอนบ่าขยมสังคมทาโกนขมายเหมือนเมียนขมียนคู่ขบาลเหมือนเมียนขมียนใบโดงเลยบ่าปัตไตโกนขมายยืงเหมือนนกเวกเชลเชลจึงโอ้โดดกินใหญ่จังบ่าขมายยืงคือเชื่อมเชลจึงโอ้บ่าเชลจึงโอ้ปฏิเชิดคลุนไอเมียนอ่อนนอมเนี่ยบอกจระอ่อนเมียนเนี่ยจุดสมัดเนี่ยอ่อนใบจุดนอมเนี่ยบอกบังเจ้าจังเตอรัฐจะเก่าในประเทศเก่านะรัฐสมการยังคือทุนในประเทศเก่าจังเลยประเทศครูนยังเมียนบองโอนบอกสมาร์ตเตอร์ต้องหน้าได้เบียร์เหมือนสาร์ตยังน้องเนี่ยบอกเตอร์นะซาเมกีเนี่ยนกนกถือกิจกรรมหรือปลักกรรมทำไมบอกสมาร์ตมาบอกสมาร์ตนักอะไรนึงเตอร์มาก้มเชิลก้มเด็กใจดังฮามกีดอกเนี่ยก็ได้รองจำชั่งกี่โยมาดามายบ้ายังเต้าคำปรังไพร์โรชั่งคลุนไอโรเทียคลุนไอโยมาชาโยมาดามายสี่ที่มันเย้ยกูแต่บองพอนกึศพิจารณาคืนเนี่ยวันนั้นบ้าเมียนมนุษย์อัดบานโจสลาเรนเมียนมนุษย์อัดเมียนคู่ขบาลีโกนขมิ้นตะโต้มวยก็ได้เนี่ยได้เหมือนบานโจสลาเรนก็ได้การในเย้ยสุดใดก็ปุกกดอาจจะเมียนกาเช็คกึศเช็คดังกิดพิจารณาคืนท่าขยมปงงงเย็บโยไว้เด้ปัตไตโกนขมายยืงมวยฉุนนุนประจำขเนตะวิ่งตะเมาเนี่ยประจำขเนตะวิ่งตะเมาอังกุยจำมือขเนตะวิ่งตะเมาเนี่ยโกนขมายยืงคือมีน่ะตะจะระบายหนึ่งตืบปฏิยืงสอบไงหนึ่งวิอัตเมียนการรีจมเรินเอาไว้ซะปฏิยืงสอบไงหนึ่งวิอัตเมียนการพลัดพโดเอาไว้ซะมาเนี่ยอัตเมียนกาพลาพโดยปนังนตปนังเวียเหมือนเมียนปนังด้วยเวียเมียนแต่กาบัดบองเหมือนไทยมันติดโดยยึงมือลำปีทุนเทียนบ่าสมบัติอรบรวดระเลยระลุกเต้าเหมือนดองเหมือนเต็งเหมือนดองเหมือนเต็งโกนขมายยิงอัตเมียนเบิกเพเนมือเลยอัตเมียนเบิกเพเนมือเลยเมียนมนุษย์มวยจิ๋มนู่นหลงงองคลาวตัวติดหลงงองดับจิตหลงงอง
งือบก็บาลมันรุ่ยเนี่ยมือโดนใจไอ้มวยเนาะมันเนี่ยยังบอกพ่อเราไม่เนาะมาตัวตุ้มมันเนาะบ้าได้ลูกคนใส่โยชมุกปะเชียปูรถตู้เตียงปฏิบ้าลูกเตียงปฏิเดิมไปตัดใจลอยกี้โยหมดติงเวสังแต่กดอัดบานกระทาหนึ่งจีลอยครูนไอหนึ่งจีลอยปะเชียปูรถหนึ่งจีลอยปฏิเดรถกระบะก็หนึ่งยันกระตับปะเก็งบ้าเดิมไปตัดตู้โยวสังนั่งมาแจกจูนบองโอนปะเชียปูรถได้ปั่นไตลอยกะคือลอยบอกพนไปเชียบรวดเอาไว้ได้ยึงเต้ากึศบ้าไปจารณามือละนะปฏิกรรมไปเชียยึงใช้ลอยกี้นะใช้กึศแต่ใช้แต่ขมิ้นดำนอกสายนองนองกาสองกี้เด้ไอ้ใหญ่เอ้ยใหญ่นะเรียนมือปีพบลู่ไอ้บ้านเวรช่างไงมันได้เต้าก้มมือแต่หมวยหมดดงก้มมือแต่หมวยบาดตลคนขมายต่างลายต่างออกเนี่ยโดยเนี่ยได้มาเราจะมือไอ้กรบจุงจุยมันเม้นมือแต่บอกบาดเติลคืนท่าบาดเติลมันทุกท่าเติลนึงหล่อได้นะอันนั้นพัดดำตลอดคนขมายต่างลายอ่ะให้ยัยปีปลกอนะนกครองประเทศไทยมันเม้นจิตุนิตยรบบมันไตรกันนะปะสังครุเจียดมันเมียนเจียตูเนี่ยตีระบบกันนะปะสังครุเจียดเลยแต่เรานั่งกันนะปะสังครุเจียดคลายเจียรถทับิบาลจุมนุรถทับิบาลลุ่นแสนมาปุกกาอัดเคลียนกาต่อยาหลบบาระบบปนแล้วก็เต้าตุ่มเละบรรจุจังไลนึงเตาลือกันนะปะสังครุเจียดได้จุดเนาะดอกสายปัญหาตัววิ่งอันนี้เวจิตูนิตีระบบรถจิตูนิตีระบบรถทางบีบาลมาไอโกนขมายต่างหลายโกดังอ่ะไอเย่เย่เนอสระขมายจั๊กจั๊กไม่เอาเนอสระขมายนะได้เมียนโกนเพื่อการดังน้องประเทศไทยอ่ะนะออกุนสำดักออกุนสำดักงบงูจุงงบขบาลตัวหนึ่งสำดักเตอคืนสำดักมาช่วยโกนเนี่ยเองช่วยโกนใหญ่เองช่วยโกนอ๋อลูกเองในขนมปติไทยบ่าคืนหยอดเด้บ่าคืนเนี้ยบ่เนี่ยมือพ่อใหญ่ใหญ่อะก็มอยหลงงงไปก็มอยแต่งบงบกับมุกมันดังชอบไปบ่เนี่ยมือพ่อบ่าเนี้ยก็มอยมือแต่อาตูรถตุกบอมเพลย์ตูรถตุกบอมพอนมันคืนให้ชื่อจับบอมโอนคืนให้ชื่อจับอะให้ได้บ้านขยมทักคืนให้ขยมชื่อจับขยมมือคืนจมหนักเหนียบบางบนมาขยมมือคืนจมหนักเหนียบขยมมือคืนให้ขยมชื่อจับต้องเอาไว้เดี๋ยวปูรถขมายบ่าปูรถขมายเมียนกาตุลุ่มบ่าคลังนะบ่าเมียนกาตุลุ่มบ่าคลังปีป้ายหน้าหาจุดลุกได้คลีปีป้ายหน้าหากาอัดเคลียนบ่าป้ายหน้าหากาอัดเคลียนระบบปลกอการอดเคลียร์ระบบปลดทำไมขยมอดคืนท่าลูกคนใส่หนังกวดมือคืนได้บอกผมมืออดคืนอย่ามองมามืออดคืนปัญไตจมพกปัญหาเย่เหมือนเนี้ยเดลเย่เหมือนเนี้ยเดลอคนคนใส่เดลจูนโปอ้อยคนใส่อายุมร้อยชั่นน้ำปีร้อยชั่นน้ำใบจะคนใส่มือคืนนะบอกผมนึกออกเนี้ยนี่นี่คนแซนมือคืนบ้านี่เรื่องบุกกวนเหมือนเนี่ยเดี๋ยวออกคนคนแซนเหมือนเนี่ยมุดกรอบกวนบ้าแต่เหมือนเนี่ยดิได้เกี่ยมือคืนคนแซนบ้าดับประมุ่ยเลียนเนี่ยคือเกี่ยมันหลงงองโดยใหญ่มันเนี่ยมุ่ยนั่งเดียวดับประมุ่ยเลียนเนี่ยเกี่ยหลงงองโดยใหญ่หน่อยนั่งเดียวให้คนแซนวิ่งปัญหาใดคลีปัญหาปูรถรวงกรุกีพลอนไดทีพลอนเดพลอนจมไปปัญหาปูละก็นะเต่าหยาลำบากนะประเทศกีบ่าคนแสนมือคืนนี่คนแสนมือคืนแต่ยัยมันเนี่ยมวยนี่ออกุนมันเนี่ยมวยมือกรอบนี่คนแสนมือคืนให้พนันตอดปูอันเนี่ยซาปูรมีนกรมปูเอาหนากรมปูมันไตรมวยจุนนูนกรมปูอ่ะจะไปเสียหันเนี่ยซาปูรมีนมั้ง
ลือเลยมันยังมอท่าสมได้หุ่นเซนกดอัดดังตีมานะได้หุ่นเซนกดมันดังบ้ายัยท่ามันดังนะไม่หุ่นเซนลิงเฟซบุ๊กยัยนี่พอกี่พอน้องเตะโตเนี่ยบ้ากี่พอน้องเตะโตได้แต่หุ่นเซนมือคืนได้บ้ามือคืนได้เรื่องเราได้สำคัญสำคัญได้ปวดรถกดเตากายหุ่นเซนดอกใส่เฮ็ดไอ้บันหุ่นเซนมาดอกใส่บ้าเปลือยบองพูนไปเชียบรถกดจีกดจีหุ่นเซนตื้ออ่านเนื้อซาปัวเดือดเมียนท้าละสำดักกดมันดังพดำตะดอลขบากรมปัวเนื้อซาปัวเดือดเมียนขนงสกไม่ถึงลายบ่าขยมดักชมท่าปัวเนื้อซาปัวเดือดเมียนขบาลังกามบ่าน่ะปูเนื้อซาปัวเดือดเมียนขบาลังกามไม่ก้มค่อมในใจดมใบกาเปียเนี่ยก้มค่อมในใจดมใบกาเปียกรันแต่กีเลงตามเตะโต้ยัยมวยพอตาตามเตะโต้ซะคนแสนมือคืนเรื่องไอ้ปัญหากรุบยางของปฏิกรรมเชื่อคนแสนมือมันคืนมอปีคนแสนนึ่งวิจารคนแสนนึ่งวิโนวิกรอยขนองจ่อยพลันใดปูรอดเอาชูเตือบวังโอนเชื่อปูรอดนะประสันใบยืงตุกใบยืงพัดดอลปูรอดเมียนเอาไอ้คนแสนก็ได้ก็คนแสนเธอมันดังมันลือได้เธอมันดังตาเธอดังเธอลือไหมตาดอกสายไหมเบอร์ฮุนเซนจีจ่อนอไปกรอยขนองจ่ออ่อยพลันได้บองโอนไปเชียร์ประวัติมาเนี่ยบองโอนก็เนี่ยก็มันในยัยท่าฮุนเซนมันดังชอลมาก็มันในยัยท่ามันดังชอลเวียดดังกรุบเรื่องจำมือขยมอ่านสำเนาฮุนเซนเธอเสียบองโอนจำมือขยมอ่านสำเนาฮุนเซนอ่อยบองโอนยืนสดับอ่ะบ่าทั้งไงมุ่นมองเขาเจ้าใส่นานาเนาะเจ้าใส่นานาคนแสนกดมือขืนบ่าทั้งไงมุ่นมองเขาเจ้าใส่นานาบองโอนจรลึกลุกกวมตัวแต่กวมตัวแต่ปวดเมียนมนุจรแน่นจิ้มมวยหนึ่งเจ้าใส่นานาแดบ่าเมียนมนุนึงจรแน่นตอนนั้นหนึ่งเจ้าใส่นานาแดนะคนแสนกดเยอะเยอะนะมันเมียนเขาบ้าละนะกี่จรแน่นที่นะปราบตะลุคนแสนเมียนอ่านนะกี่ตัวจรแน่นที่กี่กวนเต้นในใจทาก้มมือคืนจมูกแต่โกนขมิ้นเหมือนเนี้ยปวดรัดดับปมมวยเลียนเนี้ยกระโปรงไอ้รวงกรุ๊กอ้อยลูกคนใส่ไอ้มือพ่องเบิกพเนมือพ่องกี่กวนในใจเจ้าได้ขมิ้นหน้ากี่ตัวจนในตีกี่ในใจดับใบไอ้คนใส่ไอ้นึงเบิกพเนมือปวดรัดกรุบรูปอ่ะปวดรัดตูเตียมปฏิกรรมไปเชื่อกระโปรงแต่จูปัญหาไอ้คนใส่ไอ้มือคืนอ่ะอันมันรอติดบ่าทั้งไอ้เนี้ยคืนบองโอนจับอารมณ์ปีบองใส่แดดบานจะวะสังให้จุนโปอ่อยขยมบานอายุปีรวยนำรงจำมือเติมเมียนมนุษย์เจงหมดจีบองใส่ติดอัดยังลูกคนแสนนึกกดมือคืนจมพุแต่เนจีดิกดนี่กดตะเซลอยได้คนกดนับเพลระวังคนกดเมียนเพลคลายคลายเดี๋ยวบอกอุ่นให้ก่อนเมียนเพลแดดเหมือนเมียนจะเพลเพลากาเลยเวียคือจะเพลเพลกาบอกลูกคนแสนเวียเมียนคริสเมียนสัญญาคริสนั่นคือจะเพลเพลกาบอกคนแสนคนแสนกดมือคืนจะปวดแต่อันเนี้ยจีดิบ่าอันเนี้ยริกวนทั่วมาได้คนแสนมือคืนดิมาอันเนี้ยยมแสะได้ทีไอ้สมบ่ออ้อยคนแสนจุยคนแสนมือคืนคนแสนมือคืนจะปวดแต่กรมปวดอันเนี้ยจีอันนั้นคนแสนกดมือคืนเนี่ยมาบกมนุษย์โดยลูกคนแสนจีมนุษย์แต่เท่าเทียบบ่ามนุษย์เท่าเทียบนะเปิดดังครูนไอ้ไทยชื่อมนุษย์เท่าเทียบชื่อมนุษย์เดริชานกดมือเคยเตะอยู่บนเนื้อริกวนน้ำใบสถาปนาเนื้อริกวนน้ำใบบ่มเป็นมันแทมกดมือเคยเนี่ยแต่กดตามดานมืออาณาจีอันมืออาณาจีอันกดมือแล้วบ่มมากดมือล่ะแต่อาณาจีอันน่ะกดมือล่ะเมนถักกดมือน้ำใบจะเสียเนื้อจีเด้บ้ากดมือน้ำใบจำจับอันนั้นดักกุมาจำจับอันนั้นดักกุบ่าปัจจัยจุบกรมปุกช่อมมันคลายนกนองกาจีประมาทตะลือจนถอดเดียบไปลูกคนใส่ไหนจีบ่าอดคลายนะมนุกกลมโรคโดยลูกคนใส่ไหนกินในใจนองกาหล่อกินในใจนกนองกาสถาปนากินในใจนกนองกาบอกไปเหมือนแทมลูกคนใส่ไหนมือขืนแต่ละกี้จีตืบลูกคนใส่ไหนมือขืนนะแต่ละกี้จีตืบคนใส่ไหนมือขืนอันนี้คือมนุษย์เขาทำมนุษย์เท่าเทียบมนุษย์เดรัจฉานมามนุษย์เดรัจฉานนะปูรัดโรงกรุจังออยรัตบาลจุยคอมบอบ้าออยรัตบาลนึงจุยดอกไทร
anh mình khoa anh được khoa sạch to mà anh được khoa sạch to anh được khoa sạch xà ca anh được khoa sạch tôi nó à anh ấy chờ rợ mà nó đã thảo tiệp bà mà nó thảo tiệp bộ rốt rộng rốt mượt khơi nhỉ dây tao mà bụi hôn sen nhá mà bụi hôn sen nâng khơi chanh mộ chanh mốt bay khó bà mỗi hôn sen ปีมีฮุนมานาอาโมเอฮุนซีนาดใบอาฮุนเจียมาใบขวาลึงไงใบขวาลึงคืนเจนมอตองหลบใบสัตว์เปรย์นะกาลมนเจนมอต้องคืนฮุนเซนอยู่มวยอาฮุนเจียนั่งตองหลบใบสัตว์ต่อมาอาเรานี่หลบใบอาเรื่องสัตว์สาริกานั่งคืนฮุนซีนาดอยู่มวยน่ะฮุนเจียตองหลบใบดีนะดาเราเนื้อคนใส่กิจกรรมตองลบใบนะโอนใส่หนาหน้าให้ตองลบใบใหญ่มวยชกุดชกุดอัดดังใหญ่มวยชกุดชกุดแต่กอดอัดดังอ่ะปีกระตับประกันในตัวตีระบอกลุนบ่าให้อัดมือท่าวะสังนังบานมอมันบ่งกอดท่ากอดจะวะสังอเมริกแต่กอดตัวอ้อคนคนใส่จะวะสังอเมริกคนใส่กอดติงแต่วะสังจันได้ใหญ่อ่ะวะสังอเมริกเจวะสังเดลอเมริกจีนเนี่ยจุ่มนุยบ่าจุ่มนุยอัดจุ่มนองวัวสังอเมริกเนี่ยนะยัยวัวสังอเมริกวัวสังญี่ปุ่นวัวสังอังกฤษบ่าบ่ยัยเองจะอาวัวสังจันวัวสังซีนูฟาไม่รู้ยัยเองต้องออกคนฮุนเซนเต้าบันไดออกคนฮุนเซนก็มันเต้าได้ปู่ฮุนเซนติงวัวสังจันนั่งโยลุยรถตัดติงได้ปู่รถบังปุ่นต้องเอาหรือก็โยชมุบองโอนไปเชียบรอดนั่งตะใจลุยบอลใจบอลบอร์ตีดำใบมาเต็งวะสังนั่งป่ะยายนั่งกดยายชะบ้านนะมองโอนฮะกดจะวะสังอเมริกมาวะสังอเมริกคือจีจุมนุยมาเวียคือจีจุมนุยรบอเมริกเหมือนเมนคนเซนเต่าเต็งยังน่าเต้น่ายายอะยายก็ยัดดูสิลิงจะมาจำจะจำจะอเมริกเลยจ้าอเมริกอืมไอ้ตันนี่มึงน้องไงไอ้สบายจะดังออกคนอายุรังใจคนใจนะเมื่อบางทีที่มามาใครมาคนดังใจคนใจยังยังออกคนดังสมบัติอายุรังใจคนใจแต่ตันเชียร์ตาคนจอลูกตะเกียบไอ้ออกคนให้เด็กตุ๊กตาตุ๊กซึ่งเกสมัยตุ๊กเชียนเกตุ๊กติ้งติเกไปไอ้ยูมาจ่าเชียงเนี้ยบ้าบ้าจะให้ยังออกคนมาสมบัติคนใจยังปราบใหญ่เองแต่จะไหนใหญ่การเชียนเปลี่ยนติเกสังปีกีนุเหมือนเมนเชียนเปลี่ยนตัวติงวะสังหล่อหล่ออยู่มาจะเอาใจเองที่หาวะสังได้หล่อหล่อนี่วิสุทธิ์ได้เจอวะสังได้กี่จุ่มนุยมอปีอเมริกจุ่มนุยปีอังเล่จุ่มนุยปีญี่ปุ่นบ่าจุ่มนุยปีอาลมองมอที่บ่าวะสังได้ฮุนเซนติงยังไงใหญ่ก็มึงงงไปใหญ่คือวะสังจันวะสังซีโนฟาร์มบ่านะเดี๋ยวฮุนเซนตัวติงนุนั่งชมปลาตัวใหญ่เองก็มอชกูดไปใหญ่อะสมานาหนึ่งใหญ่เองเมียนคูขบาลจีเหมือนนุ๊กมาแล้วคนแซนทาเมียนมนุษย์ผมอันเนี่ยจีใหญ่นั่งแล้วคุณจีจ้ะปุ๊กน้องครูนกวดนั่งเหมือนเมียนอันเมียนคูขบาลจีเหมือนนุ๊กมาเนี่ยสับกวดมันลองติดต่อมาสับกวดมันลองจำไม่ได้เมียนไม่เอ็นซูซูหลังมันละอ๋อไม่จำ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 เลยจำอะไรบุ๊กไม่จำได้มึงน้องไงไอ้สบายจะดังออกคนอายุรังใจคนใจนะเมื่อบางทีที่มามาจะว่าสร้างอภริกกีเนสซาโปรอ่าเนสทอดทั้งเวทายใหญ่ใหญ่ไม่บานมันจะว่าสร้างชั้นจะว่าสร้างอภริกอันจะว่าสร้างอภริกจะว่าสร้างอภริกต่อออกคนฮุนเซนฮุนเซนปุ๊บเปลี่ยนเชียร์เปลี่ยนตัดติงว่าสร้างนึงไงใหญ่อะมันเมนติงว่าสร้างอภริกเตชอบหลงงอตัวใหญ่กิตติงวะสังจันจะอ่อยโพรตเนาะอาวะสังเลยใหญ่เองจะอามริกบอฮามริกนั่นคือวะสังจุ่มนุยรบอฮามริกเวชจุ่มนุยรบอฮามริกเนาะเนาะมาจ้าอมนอยมาจ้าดักจุ่มนุยกีออนจัดนะได้คืนเพียบหลงงอคลาวรบอขมายบ่าคอมจุ่มนุยว่าสั่งนำใบจุยอายุชีวิตโกนขมายแต่ยายเองต่อออกคนหุ่นแสนบ่ามาต่อออกคนหุ่นแสนขยมปราบยายเองมันแตกว่าสั่งเราบ่หามเร็ก
kê mình men vô ta chạy ôi dây anh free free thế ba nhá chùm nuôi rồi bỏ hàm rách kì vô ta lộ ôi mình tì biết ai cái chân tiết nó đầm bay ôi mình tì biết ai cái chân nâng chạy ta lưu bố chia bố rốt hai cất thay xì hoa chạy nè nhầm bạp dây anh ba men bia trâm cho lộ chia tê hôn xa nó dây vì chỉ cho lụi vợ sang lộ ôi cơm hôn ai cái chân tiết nhá su thả khăm mai dương ban bình chia tinh vợ sang vì em rịch nấu một tuần miên tê bóng phôn ở tuần miên tê su thả khăm mai dương bình chia tinh vợ sang pi ong lê nấu ở tuần miên tê khốn sen cứ kê tàu chung chuyên xê được cái chân đó nọ kê tinh tài chân đấy tinh tài vợ sang chân đấy hay vợ sang chân nâng miên đấy bà vợ à vợ sang lò lò ở miên tê khuyên bóng phố bị chia bộ na trong bật chạ vợ sang Sinopharm nâng tê bà hơi sống bây dây ấy nhưng mà nhẹ dây ấy mà su thai dây ấy mày còn này chạ vợ sang chân mày chạ vợ sang làm rịch dây ấy nhưng có chát đấy phải thương lắm không nó phải á à mấy chân nó trong chạ mà chạ làm rịch với lại hôn sen nâng quật tình vợ sang làm rịch à, tình vợ sang chân vậy bây giờ tha xong đại mấy con mình tự tình vợ sang để miền quân được phiệp lo lo đôi chiều bỏ ông lê bỏ ẩm rích bỏ ấy ọt xong đại ọt tình nó tự tình vợ sang chân mà bà tình vợ sang chân hay su tha bố rốt ta chạy vợ sang mình là tiêm tiêu ta chạy vợ sang ẩm rích xong bây giờ anh những cái chạy ẩm rích ấy dây anh tỏ o con hôn sen để tự tình vợ sang chân mà chạy xong lắp dây anh đó mà dây mùi nếp bập lưu đấy xong là chạy vợ sang chân nào. Mà dây mùi nâng dây anh chanh mò nâng đừng ở khám mình bảo màn buồn nữa bảo màn mươn nữa chi có bao dây anh thế bà bỏ chanh mò phiếp là ngon khao rồi dây anh thật bảo năng mình chết tam đàn bố rồi miên chết ơn ta ra chết cái hào tham mà nó đây là ngon mà nó đây là ngon mình mưa bố rồi miên á mà nó chắc nó không bảo tí khám ai dương phiếp chứ đâu cứ quật ở sau bàn tam đàn bộ rộng miền tuần hết cả bộ rộng miền ổn ra chết bộ miền ấy thì quật tam đàn bộ rộng miền hôn sen tam tạo hôn sen bộ bộ các bạn hôn sen đợi chúng mốc quật đợi tàu tam đâu nhưng khơi mong phôn mùi dùm nôn quật tờ xê quật thà chân chết thay chân chết dôn bà chân chết thay chân chết dôn chân chết chân kỳ chạc đó là bê chun chết khám ai tam thì kia đợi cho một oi cho tự cái cho tự đợi oi là ông phân có là ông phân mà anh chăng á khơi cái từ xe chơi nè miền trâm tại bộ rốt khám ai đây chỉ nhận từ xe đây nó không khó mình à nó không ai ai nè khơi từ xe tiếng chun chun bỏ đi cái từ xe này chun chết bỏ đi đang có muốn nhầm lưu dây nó mũi từ đây oi bộ là có khám ai ก็ทาก็ในใจทำไหมปู่อาขมายอดปฏิเฮ้ยคังกีจอยมาไรหรือกีทาปู่อาขมายอดปฏิคังกีจอยมาไรใหญ่นั่งจนเจียไทยก็เนื้อโลคังเหมือนโลไอทอมดอมมินตะแก่ทอมดอมได้ก็ก็เบอร์ร้านโลมโฮมฮาธรรมดาหนึ่งให้ก็จีขมายจีกรรมกรขมายดับอาขมายอดปฏิให้สับนั่งเจนวิดีโอมอคังกีบองโอนขมายนั่งนะใจวิดีโอมอคังกีทากีมือเงยทากีมือเท่าชอบบอกทำไมยิงอัดปฏิเมนอ่ะบอกทำไมยิงเมนปฏิเมนยิงมากันเยอะกี่ยิงกูยกกึศอาการได้กี่จียิงนั่งอ่ะยิงโยมาไปจารนามือนะกี่จีนั่งเต่าเลยเมนกี่จีให้ตะคังกีได้คังกีให้เช็ดมาปฏิกรรมมอเต่าทาอ้อยกีทากีนั่งมือเงยมือเท่ามายิงกูคังคลุนยิงยังกู้ค้างธนาเดินรวมยืนได้บันไดบันดอยเอาชวนบริกีมือเงยทาเมนมือเงยจุดปูแต่เนี่ยเองเดี๋ยวจะกรรมกรนั้นกี่มันดอยจีเนี่ยเองชุดเนี่ยเองจะกรรมกรนั้นกี่จีสุดแต่ปูอักแม่อดปฏิมากี่จีจังมาส่งไปยาตะแก่ขยมนั้นกี่มือเงยขยมได้บ้ากี่มือเงยขยมได้นะกี่ทาเนี่ยคลาหนึ่งรินเจ็ดดังจุดไหนเจ็ดดังควงปูอะบ่าแต่มาทื่อจะกินเจียไทยบ่ามาทื่อจะกินเจียไทยวิสมาหนึ่งปฏิกรรมปฏิเจียหนึ่งขมิ้นปฏิเนคลาเรียนจบต
ta đào về chia lại nó khá lên chọc khăn này bật đất cái miếng này nó mà thôi cái chia thầy nó rệ sạch muôn đỡ sạch muôn bật chọc sạch muôn bà phương kinh chia thầy đó sau khi bà nhóm này dây em bị cầm hôn nhóm bánh miền bà miền kì này dây thả kì lên chọc nó không bạ được nhà bà lên chọc nó không bạ được nhà có bần té ในยาซอสหรือการฝึกกาในขนมคาในคางไปเจอกับเชียนอกแต่เขาอัดรูปอีกยมบ่ามันบานสมาร์ทหนึ่งยมพอแต่กดแต่งแต่จุงก้ากดตัวสายยมมาอย่างได้กดท่าฉลาดกดขมายฉลาดบ่ามันแต่ข้อตรังมาอย่างคือขมายจูจัดฝึกเยอะกี่ขึ้นเยอะจังอันนั้นเวียยิงอัดตัวบัดจำตะคังกี้เดี๋ยวเอาไว้ได้ยิงชื่อจับชื่อจัดมาพอดกี้ยิงคังขนาดเดินนอมโกนขมายเหมือนเมนทักปุกกวดนึงสดแต่เหมือนนกได้เหมือนแจ่ซอมเหมือนนกได้ลงง่วงเดี๋ยวมาเนอะโดยขยมนั่งไปเดิมนั่งเป็นแจ่เรื่องคังไปแจ่กับเชียร์คังอิเล็กโทรนิกส์เองนั่งมันแจ่ดีว่าแต่ยิงสดซามันตัดมันตุยมันตัดมันตุยเต้าเหมือนไอ้จังสมาร์ตนึงปะเนียบกี้ได้มาในขนมปังในยาบอกกี้นั่นก็ทุกการเอาอันเชียงปุยยืงกันเจียกี้ดิมาบนแต่เอาไว้ได้ยืงกี้ท่าเอายืงก็ไม่คังกี้บางบนขยมเม้นบางบนกี้เฮาขยมอ่านหลงง่วงอ่านกันเจียกี้เออโกนเถอะแกมันเนี่ยโปรมาปราบชั่วโมงกดแล้วกดทัดกดชั่วโมงไพรินป่ะโกนเถอะแกกดเบอร์ลานมาบู้ยำถือกระเจี๊ยกีเนาะคือเจียยัยเต้าเฮาละอาเปียทักกระเจี๊ยกีเนาะเนาะเวียขมิ้นน้ำบัวระบอไว้มวยได้ยึงไอประกอบด้วยครูนไอให้คนตะแกงยำนึ่งเนาะขมิ้นตีอายุตึบนึงมาไพ่มวยชั่นนำตีกิมิ้นบัวระบอตัวระบอกีบานเกตมาในปีเอาปีใหม่ปีเอากีจังงั้นนะกิเบอร์บัวระบอตัวคลุนมากี่เอากี่นึงคังมือระบอบเซ็งอย่างเงี้ยบองปลอกกี่นึงมือระบอบเซ็งเนี่ยโอนกี่มือระบอบเซ็งเนี่ยกี่มาสู้ยำทาย่อมนึงอายุมาไหนย่อมกับปราบตัวย่อมกับนั่งย่อมรัฐายย่อมอายุมาภัยเชียงไห้ไอ้กัดทาไอ้โกนตะแกรงทามาภัยเชียงไห้อัดตัวเมียนมือระบอบตัวคลุนมาทั่วกี่เชียงกี่จังเวียทั่วยืนนึงกี่หาทาเสียสักซีภาษาไทยกับทาตัดเสียสักซีเสียสักซีนั้นบางยังในใจภาษาขมายังวิอัพออนในเกตยุกจังงั้นนะอัพออนในเกตยุกยำท่าเอาไว้เด็กยำจับปนัยหายอายุมาไพ่เชียงปนัยหายอัดตัวเมียนบุรบอตุธุรกิจไอคลุนไอโดยซาแต่ถนัดเดินหน่วงบอกยำนึงกดมันเมียนกำนัดบอกกดเมียนกำนัดกดเมียนมันดาวอ้อยปูรถบอกคลุนรถเลียนเนี่ยจำนัดสอดฟื้นกิจกิบมราศีเด็กเกิดปฏิกิจังที่บ้าย้ำทุ่มใจทาย้ำก่อสอดสดายในกำลังพลกรรมได้ย้ำเหมือนใจมือก้นแก้วิ่งย้ำสอดสดายนะกำลังพลกรรมขมายได้จินตรตรงในภายในเศรษฐกิจสำหรับลือสตุยสำหรับลือกระปุกสำหรับตุบจะจึงเรียนสำหรับตุบตุบเศรษฐกิจในประเทศกัมพูชาพระสันบาลถนัดเดินน้อมขยมเชี่ยวมนุษย์ได้เมียนปรัชญามนุษย์ได้เมียนกำนัดคือกดตุกกำลังพลกรรมต่างหลายนั้นดำใบตัวตรงเศรษฐกิจในของประเทศบังเกิดการเงียนะบังเกิดการเงียอ้อยกำลังพลกรรมรับเรียนเนี่ยได้รัฐบาลกำปองแต่ลกกำลังพลกรรมอ้อยบุ๋มราศีตะกี้กี่นั้นขย่มชี้เจ็ดหาประเทศกัมพูชาก็เหมือนเมนออนโดยประเทศไทยยังไงมาออนออนเลยมาจะไปใช้ประเทศขย่มนึงเปลี่ยนเมียนสุดจานเชียงประเทศไทยจะดับดองไงเนาะประเทศไทยเมียนสุดติ้งนะปัจจัยประเทศไทยกี่เจ้าโรตีซาโดยครูนเองกี่เหมือนบัดปึงเนี่ยนะกี่เหมือนบัดใจดังเฮาเนี่ยนะดอเลยบ่าอัดเลยนะปัจจัยปฏิคมายุ่งกู้เชื่อปฏิได้กี่อุปถัมภ์เตียงภายในสิทธิ์เกิดอุปถัมภ์เตียงพระจุมนูลอุปถัมภ์เตียงพระได้อัดจุมนองดังใบจุยดอกไม้
ดำไปบ่มรึงในภายในเศรษฐกิจบ่มรึงในกะเฮาทาเฮ็ดทารัชนาสมพรดำไปออยมีบ่าปន្តែវាខុសទៅនឹងថ្នាក់ដឹកនាំខ្មែរយើងដែលគាត់អត់គំនិតអន់គំនិតប្រសិនបើខ្មែរយើងមានថ្នាក់ដឹកនាំនិងមានគំនិតយើងទទួលបានសិទ្ធិនៃការនាំចេញកសិផលផលិតផលណាឬក៏ស្បៀងអាហារផ្សេងៗដែលយើងនាំចេញគឺយើងទទួលបានសិទ្ធិធំជាងគេនៅលើអាស៊ានបាទយើងមានយើងបានសិទ្ធិដោយការនាំទំនិញចេញទៅលក់នៅអឺរ៉ុបដោយមិនបាច់គិតពន្ធដារនឹងគឺជាសិទ្ធិបាទនឹងគឺជាសិទ្ធិហើយខ្មែរយើងទទួលបាននៅក្នុងការមិនបាច់បង់ពន្ធដារនឹងក្នុងមួយឆ្នាំរហូតដល់រាប់ពាន់លានដុល្លារបងប្អូនរាប់ពាន់លានដុល្លារនឹងយើងទទួលបានសិទ្ធិបើប្រទេសថៃប្រទេសអីទាំងការនាំចេញកសិផលក្តីនាំចេញមហូបមហាក្តីនាំចេញស្រូវអង្ករក្តីនាំចេញអ្វីផ្សេងៗអីគឺសិតតែបងពុនចូលទៅដល់ប្រទេសគេទាំងអស់ប៉ុន្តែពុនវានៅក្នុងការបន្ធូរបន្ថយខ្លះខ្លះដែរដោយកាលដែលសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មទៅលើ GDP របស់ថៃបាទ GDP របស់ថៃធំហ៎បងប្អូនធំហ៎ប៉ុន្តែសហរដ្ឋអាមេរិកដាក់ទណ្ឌកម្មចំពោះតែ75មុខទំនិញមកលើប្រទេសថៃបាទនៅពេលដែលប្រយុទ្ធចន្ទ្រាដែលជានាយករដ្ឋមន្ត្រីនៃប្រជាណាចក្រថៃសពថ្ងៃនេះបានធ្វើការគម្រាមកំហែងនៃសិទ្ធិសេរីភាពនៅការតវ៉ារបស់បងប្អូនប្រជាពលរដ្ឋឬក៏គម្រាមកំហែងទៅលើអ្នកសារព័ត៌មានបណ្ដាលឲ្យប៉ះពាល់នៃសិទ្ធិនៅក្នុងការឆ្លោះបញ្ចាំងនៃសិទ្ធិនៅក្នុងការចាក់ផ្សាយសិទ្ធិនៅក្នុងការទាមទារសិទ្ធិនៅក្នុងការតវ៉ាហើយការរំលោភសិទ្ធិយ៉ាងធ្ងន់ធ្ងរគឺការរដ្ឋប្រហាររបស់ប្រយុទ្ធចន្ទ្រាលើនាយករដ្ឋមន្ត្រីដែលទទួលបានពីការគ្រប់គ្រងរបស់មហាជនអញ្ចឹងសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មទៅលើ GDP របស់ថៃចំនួន75មុខទំនិញ75មុខទំនិញធ្វើឲ្យប្រទេសថៃក៏រោគចាក់មួយចំនួនក៏មានការបិទទ្វារខ្លះៗដែរបាទណារហូតដល់ចិនធ្វើការប្រកាសឈប់ទិញផ្លែឈើពីប្រទេសថៃឥឡូវសប្តាហ៍ថ្ងៃប្រទេសថៃកំពុងតែជួបនៅវិបត្តិការនាំចេញផ្លែឈើបាទការនាំចេញផ្លែឈើប៉ុន្តែប្រទេសថៃគេអត់មានដេកដើម្បីខ្ចីដង្ហើមគេដកដូចប្រទេសកម្ពុជាយើងពេលនេះពលរដ្ឋគេក៏ដាស់តឿនរដ្ឋបាលលោកប្រយុទ្ធចន្ទ្រាឲ្យទំនាក់ទំនងឬការដោះស្រាយនៅផ្នែកទីផ្សារជាមួយនឹងប្រទេសនានាដែលគេបានដាក់ទណ្ឌកម្មលើសេដ្ឋកិច្ចរបស់ប្រទេសថៃប៉ុន្តែប្រយុទ្ធនៅតែមិនអាចធ្វើអ្វីបានប្រជាពលរដ្ឋគេក្រោកឈរធ្វើបាតកម្មទៀមទាឲ្យប្រយុទ្ធនឹងចោះចេញនៃភាពការអសមត្ថភាពក្នុងការដោះស្រាយអីចឹងទៅបាទណាឬក៏បាតកម្មដាក់ស្ដីបន្ទោសទៅលើប្រយុទ្ធចន្ទ្រានឹងដែលអសមត្ថភាពនៅក្នុងការទប់ស្កាត់កូវីដបណ្ដេតបណ្ដោយឲ្យកូវីដផ្ទុះបាទឡើងសារជាថ្មីម្ដងទៀតតាមអ្វីដែលខ្ញុំស្ដាប់ឬកូនថៃនិយាយច្រើនណាស់គឺការដែលឆ្លងថ្មីនេះវាមានបំណងដើម្បីឲ្យឆ្លងបដ້ອຍបាទគឺរដ្ឋបាលថៃមានបំណងឲ្យឆ្លងដើម្បីទប់ស្កាត់នៃការបាតកម្មបាទប៉ុន្តែពលរដ្ឋថៃគេអត់មានទៅទន់ជ្រៃទៅតាមគេហៅថាសំលេងធ្ងន់ពី Covid អីទេអត់ខ្លាចទេគេក្រោកឈរទោះកើតទោះស្លាប់គេនៅតែក្រោកឈរតវ៉ាអ្នកខ្លះគាត់និយាយថាបើប្រយុទ្ធចុះចេញពីអំណាចកូវីដអាចតែបាត់បាទអាចជាស្ងាត់បើប្រយុទ្ធមិនចុះចេញពីអំណាចទេកូវីដកាន់តែច្រើនទៅច្រើនទៅប្រទេសកម្ពុជាយើងដូចគ្នាដែរបងប្អូនកូវីដនៅក្នុងប្រទេសកម្ពុជាតាមការពិតទៅខ្ញុំចង់និយាយត្រង់ៗទៅប្រាប់បងប្អូន
ตามการปิดตัวปฏิกรรมไปยืมเหมือนเมียนเขมียนหลัดตะเพียบนกของการตบสกัดได้เมียนอัดเมียนหลัดตะเพียบนกของการตบสกัดโควิดคือยืมเมียนหลัดตะเพียบนกของการตบสกัดมันได้สุดท้ายไอ้บ้านปฏิยืมเต้าโควิดตุกซาลงจุดไม่รู้โหดดอลเมียนกาบดตุกเมียนกาบดปรุงได้เมียนกาบดตามตีกรงบดตามแคทเวกมฮอกมอปีลุฮอนไซน์จีเนี่ยเบิกได้ออยโควิดโจลบ่าโควิดโจลยังเคยเนี่ยกาลปีมุนมอยังคอมในใจดมใบจิกากาเปียออยเมียนกาตุบสกัดออยเมียนกาปรองประหยัดนกนกกาตุบสกัดโควิดใบจิลุฮอนไซน์ระบอบหนึ่งกรมปะโปลุฮอนไซน์ท่าเวจิกจอลโกเนี่ยเวจิโควิดคลายคลายวิจิโควิดประชังวิจิโควิดระบบกรมอุดเตรียมไอ้เชิงเตอร์ไอ้ประชาชนบ้านนามันเนี่ยเขียนเปล่ามาเปล่าไอ้เขียนดังจังยังจังอันนั้นวิจิโควิดบ่มนองได้ลูกคนแสนกดหมอกบังเกิดโควิดในขนมปฏิกรรมไปเชียคนแสนจีเนี่ยพัดเดิมกำนัดจีเนี่ยพัดเดิมบังเกิดมีรูโควิดในขนมปฏิกรรมไปเชียหนึ่งบ่าไอ้เกิดนกนองปฏิกรรมไปเชียหนึ่งให้สอบไงนั่งยิงอัดดังท่าชื่อโควิดเปิดประกอบหรือโควิดคลายคลายหรือก็โควิดในอยู่บ่ายยิงอัดดังเลยบ่ายยิงอัดดังเลยจุงกาลนั่งเจ็บไปสักยมมือคืนปลักกอนกนองปฏิไทยจ่อไทยมันนั่งยมมือปลอมเมียนนกนองโอใบเฉือนจ่อโอใบเฉือนปลักกอจ่อเต่าจิมนูนปรำรวยเนี่ยนกนองไทยมันนกจ่อโอใบเฉือนตัวบานคณะกรรมการทุกการตรวจปีนัดโควิดในเจ้าโอเบชวนโรคคืนปลกกอมีการตุกโควิดโรคโคตรดอลออกมาร้อยห้าสิบเนี่ยมาร้อยห้าสิบเนี่ยน้องจำนำปรามร้อยเนี่ยนู่นคือกดมีเนื้อคลาบานทุกแต่ทุกไอร้อยห้าอัดมีนโกวงโควิดไอตีบ่าเนื้อคลาบก็เต่านึงมีไอกระซารับรองมีไอกระซาตรมเต่าเดิมใบทื่อดำเนาอัดมีโควิดซ้ำตอนเจ็ดเดนไปเจออันยาทัวขมายตรุดคืนโควิดด้วยบ่าอันนั้นทื่อออยยึงจับอารมณ์ตัวเรื่องท้าวท่าโควิดในยูบายกระทาบานเอ๊ะบ่าบองโปนออกเนี่ยนะท้าวท่าโควิดในยูบายกระบานเอ๊ะเหมือนเข้มท่าเหมือนเมียนเตียงสรงเตะบ่าเบียมเมียนนึงเองโดยนกขนองดมบอลมุ้ยเกิดปีเนี่ยกีทามาภัยเนี่ยจังตัวมาเกิดใบเนี่ยกีทาสามสับเนี่ยจังตัวเบียกีเขาทักโควิดในยูบายบางคนโควิดในยูบายลูกคนแซนสับไงนึงกดกระปุกมาภัยกดคอมดักตื่นบ่ากดคอมดักตื่นเหมือนไตรกรมาวาดบอกลุนบางคนบ้านคืนสำเนฮุนเซนกดเมียนกาไพคลายบ่าเมียนกาไพคลายลูกฮุนเซนกดบ้านบังฮานในกาไพคลายระบกดกดทำมวยชีวิตระบกดกดเหมือนคลายดอกน้องกาสำลับนานามันเนี่ยกดคลายเอาไว้ก็ได้ก็คลายตุกสำลับมนุษย์หัวป่วนเนี่ยมารวยเนี่ยใบรวยเนี่ยหรือก็มือเนี่ยก็กดคลายสำลับเลยปัญไตกดคลายสัตว์ดำไรบ่ากดคลายสัตว์ดำไรให้ได้บ้านลูกคนแสนกดในใจถ้ากดคลายสัตว์ดำไรยังเคยมองโอนถือกาพอกเจริญได้จมพกสำเนรบ้านลูกคนแสนในรูปเพียบกลมดอยมวยสำลักในลูกคนแสนจิตดำไรดำไรเต่าเบิกกรรมวิธีเนพนมดำเมาลูกคนแสนกบันโยรูปหนึ่งดำใบหมอบอร์ยายนาตามสำเนียระบอกคลุนท่ากดคลายสัตว์ดำไรบ่ากดคลายสัตว์ดำไรตามการเปิดรูปเพียบหนึ่งยูนะมองโอนแต่สู้ถ้าให้ไอ้บันลูกคนแสนมันต่ำเลยรูปเพียบหนึ่งเมาเฮยจะเซอัตในท่ากดคลายดำไรปีมดนะมองโอนสู้ปีมดนะให้ได้บันเอากดมองโอนจะรอไหมประสันบลูคนแสนมนุษย์ลูคนแสนนะตามประสันก็คลายดำไรเปิดประกอบเมนนะกดจีดำไรไงนังกดทอดไงนังกดพอกไงนังอ่ะกดโยมาพอกมอเตอร์เซ่สำเนยไงนังอ่ะ
กดเมนตุมรับชั่นน้เต้บางพ่อเมนตุมรับชั่นน้ำติมอตเซสมเนี่ยดำใบอ้อยบางพ่อสตับเต้บ้าวิมีนมูลเฮดบางพ่อน่าจังดังไงมูลเฮดไอ้บันตะลุคนเซนติมหนึ่งติมเลยรูปเพียบแต่กดจีดำไรให้กดทักคลาดดำไรบางพ่อนั้นว่ามูลเฮดไอ้มนุษย์โดยลูกคนแสนคือชีวมนุษย์ได้เหมือนใช่เลอะบังไงที่อาจจะเลอะบังไงที่บางคนก็ท่าสำหรับทำไมก็สำหรับทำไมบ้ามือโดยลูกมนุษย์แกมไรก็กรอนแต่กลุ่มเรียมมนเมื่อติดไงมาติดกรอยมอแกมไรสลับบัตรบ้าคือลูกคนแสนก็อาจจะตุ้ดได้มาก็ตรักนะก่อนยัยท่าสำลับคือสำลับอ่ะก่อนกุมเรียมลูกแกมเลยท่าอาขมิ้นกบาลตัวนกบเลยกุมกบาลเปียดได้ปีประหยัดเองก่อนประมาทกุมเรียมลูกแกมเลยยังไงมาเดือบานมาเดือดฟ้าลูกกุมไรลูกมันเดือดแกมเลยบาดจึงอีจรองบ้าบาดจึงอีจรองนะลูกคนแซนในใจตุมนทากดหนึ่งทวีกายรมเลยขณะปะสังกฤษเจียมันเตือนมันประมาณไงพ้องขณะปะสังกฤษเจียเลยพงบ่าเลยพงประสันขณะปะสังกฤษเจียประสันเบอร์เนาตามกรอบคันฉบับเอาฉบับทวีกาขมิ้นฉบับอัดไอรมเลยขณะปะสังกฤษเจียบานในบริวารพอตั้งบอลลูกคนแซนจีเนอรมเลยลูกคนแซนทารมเลยก็มเลยมาอารุเพียบดำไรนั่งก็โดยขณีได้บลูฮอนเซนจีดำไรทั้งไงนั่งลูฮอนเซนทอดทั้งไงนั่งลูฮอนเซนคลายดำไรเหม็นลูฮอนเซนพอกทั้งไงนั่งไงเหม็นจำกันลงหมอดอลปรำผมมวยชั่นน้ำเปิลชั่นน้ำใบชั่นน้ำจุดดอกชั่นน้ำลูฮอนเซนติมหนึ่งโยมาพอกป่ะติมโยมาพอกเสสมเนธาคลายดำไรช่วงทุกการอัตบายมันแต่จะจ่อป่ะทุกการอัตบายมันแต่จะจ่อทีมุ้ยได้ลูกคนเซนในใจท่ากดคลายดำไรนั่งคือกดคลายอเมริกบ้ากดคลายอเมริกไวเจนมากดคลายอเมริกไวเจนไปได้อเมริกไวเจนหายลูกคนเซนดังแต่ดักชอลงอไปบ้าดักชอลงอไปนั่งไงสำเนียงกดนั่งคือเต่าจังบางคนสำเนียงกดนั่งคือเต่าจังกดกระปงแต่พัดดาวซาอ้อยมันไตรเรามาว่าเราบอกครูนั่งโยเต่าปิจารณามือกดท่าปีสัตไอกระดอยสัตคลาสัตไอกระดอยกดมันคลาดิเนาะคลามันคลาดไอแต่คลาดไออัดคลาหุ่นเซนกดเยอะแต่คลาดไอปันแต่กดคลาดดำไรบ้าดำไรนั่นคืออเมริกหนึ่งไงนะคืออเมริกหนึ่งไงอเมริกประกาศไวจันอเมริกประกาศดัดตนกรรมทะเลระบอบลูกคนแสนมันไตรระบอบลูกคนแสนนะลูกคนแสนจับดำตะเซสำเร็จนั่งทาคลาดแต่เนี่ยมือจมโนนดังตีนะมือจมโนนดังทาสำเร็จคนแสนนั่งตะเซมอสำดาวทะเลไวตีอันเนี่ยซาปอลเมียนมือจมโนนก็ท่าโอ้สำดัดดำเลยเรื่องทักคลายดำไรมือเจียดในคลายดำไรมือชีวิตในคลายดำไรบ้าเนอะท่าแต่สัตว์ดำไรเมียนท่าแต่คลายสัตว์ดำไรแต่กาปุตลูกหุ่นเซนเดอร์เซนึงสำดาวตะเลืออเมริกหรือปริศพีอเมริกรัฐมนตรีอเมริกกับปงแต่ดักตนกรรมตุนลืมเหมือนไตรระบอบลูกหุ่นเซนบ้าการพิมพ์เดอร์เซพอกไงบนนุ่งบองโอนดังอะนะลูกมาดิโตรได้อเมริกดัดตัวนักกรรมบังเกาะตรวจสมบัติได้บ้านโยตพญาเนวปฏิอังเลนึงประมาณร้อยตอนนึงประมาณปวนตอนนึงตีบังพอดนายุรัฐมนตรีพัฒนามาดิโตรนึงสมจ่อจ่าจมวยนึงกันอ่ะปะประชังสมจ่อจ่าโดยซาได้ตัวนักกรรมโดยซาตัวนักกรรมอเมริกดาลปิลนี่อเมริกดักตัวนักกรรมมาลือฮุนเซนมันไตรระบอกลูกฮุนเซน
ลูกคนเซนจับดำจังสาหมอเฮ้ยท่ามวยชีวิตขยมนี่ขยมเหมือนได้คลายสัตว์นาดิสมบัยมนุษย์ก็ขยมเหมือนคลายมั้งขยมสำลับโดยมนุษย์ยืดได้ขยมจับดักกุโดยมนุษย์ยืดได้แต่ไว้เด็กขยมคลายคือคลายสัตว์ดำไรจื้อเจ๊บ้องบ่นจื้อเด้ท่าคนเซนคลายสัตว์ดำไรเปิดประกอบเด้สัตว์ดำไรคือจีสัตว์ได้ขมิ้นปราญญาลูกคนเซนคลายลูกคนเซนมีอังระกาเปียอมเนาะรบรอยจนเนี่ยแต่ลูกคนเซนต่อคลายสัตว์ได้อัดปราญญาชื่ออันเนาะมีแต่มนุษย์ได้กดควักกาเกิดวิจารณาได้กดชื่อเนาะได้เกิดวิจารณาต้องคือสำเนาคนเซนสะเซนั่งอ่ะคือสะเซสำดาวตะลืออเมริกดักต้นกัมมาเลือมันไตรลูกคนแสนอามาริชปรวมเตียงสมบูรณ์ในมดเตรียมไวเชนนอสมดข้างทบงน่ะนอปีเลยเชนจังเชียนเปลี่ยนไต้หวันแล้วเรื่องกระปุกดาวคลังนอสมดเชนข้างทบงเนี่ยเชนกี่กับเรียมไต้หวันทากี่ไวนอขนมบุยทั้งไงกี่อาเชียนเปลี่ยนไต้หวันบ้านอเมริกาละวองมือเต้าบอร์สันจะจันคลังสปอนมิตรบอฮามริกโดยจีญี่ปุ่นอังเลอเลมองออสเตรเลียอันโอลิซีมาลิซีฟิลิปปินอินเดียเตรียมกำลังไปจันโดยที่นี่บ้านโดยที่นี่ให้ลูกคนแสนกดกระปุกดับไพ่คลังอ่ะคนแสนซึ่งคุมเลโรซีจุยจันเปิลเดลรัสเซียประกาศท่าโจรมจะมวยหนึ่งจันดำใบประชังตัวหนึ่งอเมริกองกานาโตประกาศกระเดื่องท่าสาลูมือเตอร์รัสเซียจังจุยจันรัสเซียประหารเจ็ดดักปนหลังบ่าองกานาโตได้เกลี้ยกล่อมโดยจีรเวนเตรียมไว้รัสเซียบ่เห็นรัสเซียช่วยจันจังฮุนเซนนั่งกดจับดังไพ่มันเตือนนะตะลักก็มันรู้ตะกร้อยก็มันรู้สังคมเลือรัสเซียช่วยจันองการนาโตประกาศไว้รัสเซียบ่าไอ้สปอนน์มดอเมริกมันตักนกนองการได้ไว้จันจังให้ลูกคนใส่กดไพ่มันเต้นนะกันเด็ดไพ่มันเต้นนะจะดักชอลมันเต้นนะบ่าจังลูกคนใส่มันดังต่อยูไอต่อเซก็เลือกยูรูปจิตดมไรมวยท่ามวยชีวิตขย่มขย่มคลาดแต่สัตว์ดมไรมวยเต้บ่านะพวกอเมริกปริบมาโดยสัตว์ดมไรจังกิมเมนสปวนมัดจราอันบ่าเมียนสปวนมัดจราอันดำใบจูรูมจมูกอเมริกนะสมใบองกานาโตก็ประกาศกวมตัวอเมริกประกาศกวมตัวสมบูรณ์ในมดบอฮามริกแต่ไอฮุนเซนกวาดตัวออบจึงจันดังส่งมาออบจึงจันดังส่งอาเราดังประเทศมาเลเซียประกาศท่าเนื้อหน้าเดตอบจึงจันคือจุกากรุธนาทอมพอดมาอบจันกรุธนาทอมพอดยัยต่อปฏิกรรมไปเชื่อยืงจบประสันแต่อเมริกไว้จันกรรมไปเชื่อยืงติดโดยเนี่ยบ้าพวกเศรษฐกิจยืงปึงไปตะลือจันดังสองใจดังหามจันดอเนาะฮะติดเมียนไออันหนึ่งให้ออยโกนทำไมยิงไปจารณามือเต่าเมียนถนัดเดินนอมมุยได้หลงงองคลาวโดยลูกคนแสนนี่นะปวดรัดทำไมขนมทั้งไงอ่ะนะกดคือติดเมียนสั่งไอ้เด็กเมียนงอบโดยซากรอบรมเซลเมียนงอบโดยซากรอบมิซิลเลยงอบโดยซาอัดบายสีมางอบโดยซาอัดบายสีปุ๊บทำไมยึดใจดังห้ามกี่ดอกใจดังห้ามจันดังสรงดอกอเมริกปฏิเป็นอำนาจมากับพลุ
เด็กกี้อ้อยดังเฮิมยิงดอกคนเซนมันยู่มันใช่ยู่นะเด็กใช่ดังเฮิมจันดอกแล้วจันกี้จับพัดเดิมเมียนสังเกียมอามริจโรไวจันมาโรไวจันไอ้มันได้คนเซนเลลาเลลาแต่สิอัตบอดมวยทำมวยชีวิตขยำคลายดำไรยิงกี้กูอ้อสมเนยมากูอ้อสมเนยแล้วลูกคนเซนจับเลลาเลลาสับไงนึงตัวมุกกับมรุยตัวกรอยกับมรุยอ่ะอันนึงให้มาให้จิตตามมวยเดลลูกไอ้กึศแต่ปีธาอำนาจจะระบกลุ่นอำนาจจะระบกลุ่นนะภัยคลายแต่บัดอำนาจภัยคลายแต่บัดอำนาจตีบังพอดกรุธมมาดอลล่ะตีบังพอดกรุธมมาดอลล่ะพวกมันไตรมันไตรเตียงลายนั่งกูโย่ต่อไปจารณาพ่อมันไตรเอฟออบลูกคนเซนคนเซนต่อเซ่เป็นนั่งให้เนอแต่มันยอลติดขยมมันดังท่าเต่าดีใจทำไม่ใช่บ่โอนออกเนี่ยนั่งไอ้ใจทำไม่ใช่คนเซนไอ้ใจต่อเซ่มอจอมจอมมาต่อเซ่มอจอมจอมมันดังให้บ่ออกปุ๊บลูกควักกาไปจารณาติดขยมมันดังท่าเต่าในใจดัดตื่นออกปุ๊บลูกยี่มันไตรดังยังน่าเลยนักล้ามเมนรินนัดได้ยังเนอะสุดแต่บันดึกดอกมาบันดึกมอปีบอร์ติสติดนะบันดึกบอร์ติสติดมันแต่บันดึกออกนั่งกราวีตัวปวงฮุนเซนลึกปวงฮุนเซนวิธีไอ้มันเกิดดินะคือไอ้มันเกิดดิฮุนเซนมันนุ่งลุงง้องดิมันอัดเปล่าปูมันดึกออกนั่งบานนะมอปีมันดึกออกนั่งวิอัดอ้อยดมไล่คลุนไอ้นกน้องคลุนเงินชัวทายชีบันดึกตุกอ้อยฮุนเซนบัญชีขบาลปูมันดึกอ้อยปูรัดชีขบาลปูอ่ะมันดึกอัดคู่ยังเตอมาขนมเนียมยิงคำปรังรินศึกษาเมาดมใบจุยสังกุมเจียดบักคืนฮุนเซนมันพลานเจียดฮุนเซนนะลุเจียดให้ขนมเนียมยิงบานรินเจดังยิงเหมือนเจสร้อยสร้างเจียดยิงตัวลึกปวงฮุนเซนติดเรื่องไอ้ปูรัดมันจีมาบรอดจีนึงไงรีนอยออสละสุโพมาเกิดทาลุไอรีนเมนกาเจดังสบายจัดคอมจุยออบออสาตัวเนี่ยเจดังนะบ่าโกนขมายออจานะเจดังนะนะคอมจะเสือปูกวดโอ้บานรินจบบันดึกปีบอร์ติมอโกนขมายมูจุนนูนคอมออบออสาตัวบานจำไหนดังมอมันฟื้นไอดังใบจุยเจียดสังกุเจียดไอ้นะตัวตัวปวงคนแสนอ้อยบำพลานเจียดโลเจียดกับบำพลานตัวสมบัติเจียดติดตัวอ่ะยังไงแม่อาละบอบนี่ก็นักกับชื่อโลก็เมียนชั่วท่ามันดัดได้ด้วยกรมตะควาเลยเนี่ยกรมตะควาน่ะอ้อยตาหน้าเจ๊กกายพนมเจ๊บำพลานพนมกับบำพลานเปรย์ชื่อเมียนชั่วเจียบันดัดตรงอ้อยตาหน้าเจ๊พลันได้เรียพลันไอ้นึงคลายเจียบันดัดมาสุดแต่คลายแต่เชื่อกติมันดึกอ่ะนั่งคลองสลดแหม่มาบ่ายจำตัวเรียนในออสละสุพาวสลดแหม่จังเมียนชโมทายเชื่อบันดึกอ่ะได้เช็คกับอัมพลายไปเชื่อเต้าเมียนชโมเชื่อบันดึกแต่บัดจังบานกายปีกายใบหรือจังฟื้นเอาเงาอ่ะได้เช็คกับอัมพลายไปเชื่อคลายจะเอาเงาสลดแหม่บ่าเต้าจำเต้าเรียนในเช็คดังไอตกมาเราบอกลูกคนเซนบอกเขาไปเราบอกลูกคนเซนยังชื่อเจ้าทานเนรินเจ้าดังเมนน้ำไหลมากดอายุจำเนี่ยดังกดฟูกาดมใบบุญรายเจียบเราบอกลูกคนเซนกรมการเดินน้องลูกคนเซนจังตัวบันสะหรือกายหรือชั่วเจียกเตะบันดิตอ้อยเด็กเจ้าพลันใดเรียอ้อยเด็กเจ้ากัดพลายอ้อยเด็กเจ้าลุกสนีลุกบังเต้าคลายเจียมันดึกคลายเจียกายใบกายบุญกายเมียดิ้นอันนั้นหลบบอบหลบหุ่นแซนยังมาบ่าควาเลยปฏิกิริยาตลอดเนี่ยนักดาวคัดคอมปรังแปลงไทยราซาสมบัติทั่วมาเจียนนะคอมปรังดับใบลึกเกตยุเจียนบ่าอันนั้นตื่นกี่เฮาทาเจียมันดัดไอ้จังตังไอ้ฮาวไทยเจ็บเบื่อเรอะบ่รอไอ้จังสลบแม้
บรบรอสรกมแต่ละเจ๊กำพลายไปชื่อต่เจ๊ลุกบังต่เจ๊ลุกตินลีต่เจ๊ลุกสมมดอันนั้นมันคลายเจ็บดึกคลายเจ็บบริบรอสมาครับบอบลูกคนแสนสดไงนั้นจะเฮาทาปูอาไปจระดื้อไปเจ๊มาเวียนเมียนโดยปฏิกิริบาปฏิยิงมือไปปฏิซีมาคนโกนกี่เจ็บปลัดนี่ปลัดนู่นนั่งกี่ออยทาเจียมนุษย์ระบาดกี่กี่หาทาวิเดียระบาดกี่มาเนี่ยนาคาเปียเปรย์ชื่อนาอันอุระเปรย์ชื่ออันอุระสัตเปรย์นั่งรัฐบาลกี่ปิจิชวนกี่เลือกกบปุ๊บมันแต่สระขมายยื่นใบเจียเนี่ยคาเปียเปรย์ชื่อเต้าเมียนชมุทาจิจวนขบจีดเจ้าปุ่นตัวเนี้ยเกียร์เดียวอันนี้กับพลายไปชื่อคลายเจียวบุระบุรอคลายเจียวบันดิตนะเอ๊ะยำไปบาปมือนะสรุปทำไมยืงมันดังได้ทำไมต้องไม่เนี่ยได้แสเมฮาเจียดเนี่ยได้จังคืนเจียดเมียนการีจิมเรนเนี่ยได้จังคืนปูรัตตุบันสุดใสเพียบเมียนสุดตรำเต้าใบเจียจนเอาเตรียมอะไรเต้าเนี่ยกาเปียสมดกาเปียบังกาเปียไปชื่อคลายจีจวนขบจีดยังเต้าสลดขมายสลดขมายวิตเนียนะบางคนเนี่ยยมอัดโดยติกีปติกีลือดังเกินเนี่ยได้ทื่อกาดังใบพอลประโยชน์รวมกีลือดังเกินกีลือกุมปุกกีอ้อยดังไล่รัฐบาลกีอ้อยดังไล่กีอ้อยตึงลุยกีอ้อยตึงเปียมรงวนกี่อ้อยตึงมีได้เมียเด้อบ้าสระขมายยืงเบอร์มันงอบก็จบกุมาอ้อยแต่เฮียนกาเปียสมบัติรุมอ้อยแต่เฮียนกาเปียบังกาเปียบูกาเปียเปรย์ชื่อเบอร์มันงอบก็จบกุสระขมายมันเดินแต่กี่เดินเดิมระบีบมัดเจอมือเท่าเปียกบ้ามือบนบ้ามือมันเต็นยังคือเนี่ยโซนะสรุปทำไมเดี๋ยวเมียนถนัดเดินนอมเดี๋ยวแบบแบบนี้ปฏิทำไมมันเลยปราบเถอะบ่เมียนเดินถนัดเดินนอมเจ๊งเจ๊ปฏิทำไมมันเลยยังหาวกอดบ่ายังหาวกอดมันอยู่มันชาบเลยบ่าเลยติดให้ก้มไว้ใส่ฉน้ำเนี่ยมีมันเพียงไปเสาง้อเอาเฮยบ้านไอ้เพียงแบบเปรย์ชื่อเวียลอ่ะเฮยอะไรเปรย์เพียงมาตึกเล็กฉน้ำในเฮ็ดไอ้ตึกจุ่มนวลคลั่งมาเลยเบื่อเรื่องไอ้หนึ่งตึกจุ่มนวลคลั่งบ่เวียขมิ้นดำชื่อดำเปรย์สำหรับเบิดตึกมิ้นบังมิ้นบูสำหรับตุกตึกของเรื่องไอ้เบื่อมันเล็กเลียเนี่ยมิ้นน้ำน้ำเนี่ยกายใบกายบุญลุบบังลุบสมดลุบสเปียนลุบปลายสเปียนเจ๊เรื่องไอ้เวมันเล็กสลดขมายเนี่ยเรื่องไอ้มันเล็กเมื่อเถื่อแต่มันเมื่อเพลียงเถื่อแต่มันเมื่อเล็กตะบัดเลยนะปฏิกิริกิมิอันแต่อานุเรียบังบูสตาปลายดำใบบันเจนบันโจตึกกับมอยตึกนึงเวลิกสลดภูมิกับเนิร์ดบองโอนปเชียร์บรอดลิกดำน้ำดำดอกตรวจสมบัติบอบโอนไปเชียร์พรวดอารีเอสรกขมายเองไว้เนาะนำเขี้ยปรังลุบบังเต้าลุบใดตะเล่เต้าลุบโอเต้าลุบสตึงเต้าว่าถือทนอลดักสเปียนดักไออัปจัดปนไอออยมันไตรเมียนน้ำนัดลุบปลายดึงเต้าบะลุบปลายดึงเราได้ได้ถือสเปียนรกดอกเยสไอไม่กันลบจังไปเอ่ยมั้งมาสลบขมายกับวิตเนียกับวิตเนียมาเลยวะผมบ้าเพื่อมาสลบขมายนั่งในใจทำไม่เบอร์สังคมตะลือปูรัดขมายเต้าจับบ้าอยู่อยู่เต้าขยำเล่นจังควาลตัวอ่อยนะงอบก่อนงอบผมไม่ต้องปูรัดขมายคืนกรรมกอปลกอจอตสระแม่เวินนาเด่นใดเด่นไพรเด่นชื่อไอ้อ้อ
ở việc đi ốc đây xong đằng hôm kia đó tôi quá vậy ấy mà mẹ à bà tí khuôn anh mẹ à giật khuôn anh mình nôm khá nghe cậu chua mình chết khám hát chuyên triệt thầy chết khám hát chuyên triệt phùm mìa chết khám hát chuyên triệt dùn dương mưu và màn chứ nằm môn con tê rừng mì đỡ nôm dùn phá đo có trol ôi chân ạ phì vuốt dùn cái bát ta cam tu nào tu này mà mưa sổ thay bát ta cam ôi sổ khám ai dương thì mưa bố rốt khám ai dương để ọp đầy xây đường hầm kia đỏ dì bụi khám ai ơi bụi khám ai hẹt ấy có ọt miền khu khá ba là ọt miền xa mà ở đây anh tạch sọ chân สดายเกชมุขไม่กาลปีสมัยอังโกสดายมันเต้นเกชมุขไม่สมัยอังโกหลบใบตัวเตียตูเตียงสกอลลูตูเตียงไปพบลูกมันมือขมายสมัยอ่ะเรานี่เด็กใจดังฮามกีดอมองมาอัดเมียนคู่ขบาลอัดเมียนกลมนัดอัดเมียนจัดถ้าขมาอินกีไอ้ดันติดซะปุ๋ยขมายนาเกิดเต้ามันดังเด็กเต้าเชียร์ยางนาได้มาปุ๋ยทำไมจึงโอ้ยแต่ยางเจ๊ะเจ๊ะมาอันนั้นเขาก็เขาขยมในใจปุ๋ยทำไมยมมันในใจจะปุ๋ยบุกกลนามันเนี่ยในใจปุ๋ยทำไมมาดอยมาใจปุ๋ยทำไมมาดอยตัวมาอันมันจะปักปลดบองโพนามันเนี่ยดิใจปุ๋ยทำไมมาดอยบองโพนาล้อก็ล้อตัวบองโพนามันล้ออันนั้นไงเขาปุ๋ยทำไมจึงยังมือขมายสมัยอังโกมื้อมาขมายสมัยอังโกถึงไม่ตูเตือนสกอลูกคือแต่ตูสกอลถ้าขมายออกจ่าไอขมายสมัยสอบไงนั่งขมายไอ้กี่ขมายเด็กเอาปวงขมายเด็กเอากับบอมบิดเลยจักมากี่บทที่จิตคางกี่ฟื้นไหมดำใบสุดในการเรียนดำใบกับแบกคลุนดำใบสุดกลางเงี้ยไอ้ก็ขมายยิงใส่กับอัดเนี่ยมือมาแล้วไอ้ปีชีเชียนขมายตูเตียงปฏิกรรมปีเชียนนั่งขวักเนี่ยต้องอ้อแต่ดังไอ้มาเราอัดมือปฏิกิจจิตคางเราบองจมูกยังลุอ้อลุเด็ดดอนาติดหนึ่งไอ้เด็ดดอนาติดลมมกราวลมมเบอร์เนี่ยมือคลาดเลยมาขยมมันจังตาขยมมันจังจีคนใส่นี่ขยมจังจีปูรถขมายคลังเจียงนะจังจีปูรถขมายคลังเจียงมันหนึ่งสอบขยมมันนะบ้าเต้ามือปีปฏิเชียครูนายพองมันหนึ่งสอบขยมจีออกปูรวยเนี่ยนะมามือปีปฏิเชียครูนายพองตาปฏิเชียครูนายหนึ่งระเบียบมาใช้บ้านขยมจีออกรวยอ๋อเจ้ามือมือกี่ผองมากี่ทเวอร์ไม่ตื่นปฏิกิมีนการริจมร้านปูรถกี่มีนประคายสมรุ่มกี่ทเวอร์ไม่กี่มีนถนัดเดินนอมสามเซสับชั่งน้ำอาเหมือนเกิดอาเหมือนไอจีโน่แต่เหมือนไอจังดิว่าอันนั้นทำไมยืงเนี่ยประเดี๋ยวประดอยเอาเบียไอจีโน่แต่เหมือนไอจังอ่ะทำไมยืงเบียอดกำเนิดกุยจำมือเนี่ยตะวินตะมอจังตะปะจำเนี่ยอาปะจำเนี่ยได้เฟื่อยเบียหันหอยมาเฟื่อยเปลือยกับลงมอดอสามใส่สับฉน้ำดอสายกี้ดอสาอาปะจำเกลาปีอาปะจำนั่งเวียนเมียนอาตูเอติดมาเวียนเมียนอาตูเอติดนะเนี่ยในยูบายมือจุ่มนู้นตั้งครูนไอจิตตูเอยังไงโดยยามปัญญรถไงมุนลือยามปัญญรถไงมุนก่อนยายทำมั้ยจ๊ะยามปัญญรถถ้าอาการบังรูปบังรุมหนึ่งไอ้ตึบขยมตัวบังเกิดขณะปะดมใบฟื้นกาบังรูปบังรุมกำลังฮะอันลือเปียสมใดไอ้โดยเจ้าปีมุนมุนยายบรุษละอสตับนะโจจัดสตับนะเจ้ามโนมเนะดมใบกุรบกอดเสือในตุสใดในกาเชดัง
กาบ่งรูปบ่งรูมคล้ายลูกไอ้ยังเมียนกันนะปะได้ไอ้ลูกไอ้มันก็เหมือนน้องเนี่ยฟื้นกาบ่งรูปบ่งรูมหนึ่งปะดำใบดาประเชียประหยับเพียบเมาให้ลูกไอ้จำตัวบังเกิดปะดำใบบ่งรูปบ่งรูมสดาประเชียประหยับเพียบไอ้ลือดอลอาไอ้กินมุ้ยจีดนี่กันนะปะไอ้กินอาไตตะมีดเฮียนนะนะอาไตตะมีดเฮียนลุใส่กี้ช่างพลิกจะบ้าได้พลิกชิมกบ้าได้บ้าโจลาซีสไรน์ซอมังไงโจลาซีสไรน์ซอมังไงอาซีสไรน์สู้ท่าลุจังเมียนกาบังรูบังรูมจะเฮ็ดไอ้มันเจอลุมันโจตัวบังรูบังรูมจมูกหนึ่งขณะปะสังกุจีดดำไปสดาไปเชื่อเปรียบเทียบโปรดเดาพลาพดูลูกคนเซนก็ท่าการได้กดทเวนั่นคือกดเมียนกูบ่มน้องข้อปีกันหน้าป่าสังกูจีดคือกูบ่มน้องบอกกดคือกดท่ากดมันโยในกูในโยบายประกันกับเฮาท่าคุณอยู่ใบนี่ยุ่มชัดดำนี่ยุ่มช่วยอย่างนั้นบอกกี้เนาะมาเนี่ยนี่ยุ่มประชังชัดดำประชังช่วยบ่าก็ต่อเลยเรื่องมันยัยจังตาหนึ่งให้กดให้สู้กดท่าเพราะฉันบอกกดอัดประกันคุณอยู่ใบประกันชัดดำประกันช่วยให้กดทื่อนี่อยู่ใบดึงใบกำดอหุ่นแสนทื่อนี่อยู่ใบดึงใบลุ่มอ้อยหุ่นแสนให้กดท่ากาประชังบอกกดจองบานในกาพลาพดูบังเกิดขณะปะนโยบายดำไปจองบานกาพลาพดูบันเทฟื้นกรอบขอบกรอบคันได้ลูกคนแซนด่าอ้อยฟื้นลูกคนแซนอ้อยเดอก็เดอลูกคนแซนบวกเม็ดอ้อยเดอก็เดอตามเม็ดนึงเท่าคนแซนอ้อยเดอดับเม็ดก็บ้านดับเม็ดอย่างเท่าให้ยิงสู้ท้ายยิงตะเบิดขณะปะนโยบายดำไปจองบานในกาพลาพดูยิงเต่ารู้ยิ่งเต่าอัดรู้ทีเราอดรู้ก็มันยัยถ้าขณะปะประกันดำประกันเฟิงขณะปะการนำนายต้องประกันเฟิงขณะปะสังกัดเชียดประกันดำอันจังยังอ่อนเฮาท่าบังกาบังรูบังรูมอันนั้นสมใดกดในยัยจังนะบ่าขยมในยัยตามกดเลยบ่ากีบังเกิดขณะปะเมากูจุ่มหัวกูอยู่ใบบอกขณะปะคือกีเหม็นประกันดำประกันเฟงโดยลูกไอ้เนี่ยยัยดิคือกี้ประกันต่อตามชันเตี่ยปูรวดในกาจองบานบอกปูรวดนะปราบตะดอลแอะดำมันติดสมองแอะดำไอ้กี้ดิแอะดำไอ้กี้ไตตะมีดิเฮียนบาชัยไอ้กี้ดิพลิกสมองตะบัดโจตะสมเพียชมืออาซีไรอะมาเดลปุ่งได้กับปงแต่บัดประโจขณะจะมวยหนึ่งคณะปะคนสิมปัจจะบัดประโจขณะจะมวยหนึ่งคณะปะสมบุกมุมนั่งมาเฮาไอ้กี้เด็กยังพลิดจ้ะนั่งไงมองโอนมานั่งมานะหยุบชิดเอาวะ